당근의 끝부분은 잘라내고 밭대에 넣을게요. 소금 3꼬집 뿌리고 올리브오일 1큰술 둘러주세요. 이리저리 굴려가면서 당근의 겉면을 코팅해 주시고요. 에어그릴 용기에 넣을게요. 비트는 반으로 자르세요. 밭대에 남아있는 소금과 오일에 비트의 겉면을 코팅해 주세요. 당근과 같이 구워줄 거예요. 160도에서 50분간 충분히 기세요. 밭대에 옮겨 잠시 식혀주고 구운 당근은 얇게 슬라이스 해줄게요. 구운 비트의 껍질은 벗겨내고 반달 모양 그대로 얇게 슬라이스 하세요. 레몬즙, 초무사과 식초, 올리브오일, 소금과 후추 약간 뿌리고 홀그레인 머스터드 넣어 부드럽게 섞어주세요. 냉장고에 넣어 1시간 놓아두세요. 비트에 소금과 후추 약간 뿌리고 디종 머스타드, 레몬즙, 올리브오일 넣어 부드럽게 섞어주세요. 1시간 이후에 드시면 더 맛있어져요. 리코타 치즈, 올리브오일, 발사믹 식초, 소금, 꿀 약간 넣으세요. 딜을 넣으면 맛이 더 좋아져요. 맛있는 크림치즈가 만들어졌어요. 좋아하는 빵 준비하고 팬에 살짝 구워주세요. 맛있게 만들어진 리코타 치즈를 빵 위에 바르세요. 당근과 비트 꺼내오시고요. 빵 위에 구운 당근과 구운 비트를 올려주세요. 남겨놓았던 딜을 살짝 뿌려줄게요. 오늘보다 내일은 더 건강해지세요.